고구려군은 진영 뒤쪽에서 묵직한 말발굽 소리가 들려옵니다. 빠르지도 느리지도 않은 일정한 박자. 그 소리에는 돼지의 심장 소리가 담겨 있었습니다. 검은 말 한 마리가 천천히 먼지 폭풍을 뚫고 걸어 나옵니다. 그 위험에 아군과 적군 모두의 시선이 한 곳으로 쏠렸습니다. 그 위에 앉은 자, 고구려의 태왕 광개토대왕입니다. 깊은 밤, 만주의 황량한 벌판은 차가운 침묵 속에 잠겨 있었습니다. 매서운 눈보라는 1600년의 세월을 덮으려는 듯 거세게 몰아칩니다. 이 차가운 현대의 금속조차 돼지의 거대한 침묵 앞에서 무용지물이구나. 한치 앞도 보이지 않는 어둠 속에서 살을 애듯 차가운 눈바람이 시야를 가로막습니다. 그러나 발끝에서 느껴지는 묵직한 진동이 나를 이끕니다. 헤드램프의 푸른 불빛이 차가운 눈 위를 유령처럼 붓고 지나갑니다. 진호가 강해집니다. 이 땅 아래 역사가 거부한 무언가가 잠들어 있습니다. 눈 덮인 흙을 파내려가는 손끝에 단단한 감촉이 전해집니다. 얼어붙은 돼지를 비집고 들어갈수록 오래전 멈춘 심장 소리가 들리는 듯합니다. 오랜 세월 잠들어 있던 붉은 비단의 함이 마침내 모습을 드러냅니다. 해진 비단 위로 흐릿하게 남은 고구려의 문양이 붉은 기운을 뿜어냅니다. 뚜껑을 들어 올리자 함 안에서 갇혀있던 기이한 붉은 안개가 새어나옵니다. 그 안에는 변색된 양피지와 둔탁한 태왕의 인장이 잠들어 있었습니다. 서기 395년 광개토대왕이 즉위한 해, 고구려는 사방에서 몰려드는 적들의 칼날 앞에 놓여 있었습니다. 사방이 적이요, 퇴로는 없었습니다. 북방에서는 후연의 철갑기병이, 남방에서는 백제의 칼날이, 동방에서는 왜구의 약탈이 국경을 갉아먹었습니다. 고구려의 존망이 풍전등화와 같았습니다. 그러나 역사는 그 처절했던 투쟁을 단 한 문장으로 기록했습니다. 왕이 친히 나가 오랑캐를 쳤다. 그게 전부였습니다. 승리의 과정도, 치러야 했던 대가도 역사는 차마 적지 못하고 침묵을 선택했습니다. 두루마리를 펼치자 붉은 글씨가 번지며 환각처럼 나를 덮칩니다. 나는 시야를 잃고 기록 속 전장을 비추는 카메라가 되어버립니다. 화면이 입자처럼 흩어지며 붉은 글씨가 공중으로 솟구쳐 올라 소용돌이를 만듭니다. 1600년 전의 비명이 귓가를 때리며 나를 전장으로 끌어당깁니다. 멀리서 들려오는 수만 마리의 말발굽 소리가 심장을 울리기 시작합니다. 서기 395년 가을, 타는 듯한 오렌지빛 하늘 아래 북방의 황무지가 펼쳐집니다. 지평선을 가득 메운 검은 갑옷의 물결, 부연의 오만 대군이 진격해옵니다. 그들이 내뿜는 살기는 이미 고구려의 하늘을 검게 물들였습니다. 수만 명의 발소리에 땅이 진동하며 묵직한 저음의 울림이 전장 전체를 휘감습니다. 대지에 놓인 작은 돌들이 공포에 질린 듯 잘게 떨리고 있습니다. 고구려군의 정예병들 쫓아 굳은 표정으로 다가오는 거대한 어둠을 응시합니다. 그들의 손에는 땀이 고였고 쥐고 있는 창대는 미세하게 흔들립니다. 투구 안쪽으로 흘러내리는 식은땀이 전장의 압박감을 증명합니다. 누구도 입을 열지 못합니다. 5만 대 8천. 누군가 마른 침을 꿀꺽 삼킵니다. 어린 병사의 눈에는 이미 부모의 얼굴이 스쳐 지나갑니다. 부연의 모용보는 아버지의 유언을 받들어 고구려 정벌을 선포했습니다. 그의 흑색 깃발은 오직 파괴와 노예를 원하며 만주 벌판을 휘젓고 있었습니다. 5만의 대군이 지평선을 가득 메우며 고구려의 국경을 압박해왔습니다. 그들의 철갑은 석양을 받아 둔탁하고 불길한 광택을 내뿜고 있었습니다. 부연군 최전방, 흑색 갑옷을 입은 모용보 장군이 말 위에서 차가운 미소를 짓습니다. 얼마 전 그가 지나온 국경 마을에서도 그랬습니다. 적들의 검은 갑옷이 마을을 에워싸자 비명조차 나오지 않는 공포가 엄습했습니다. 그들은 백성들을 한 곳으로 몰아넣고 고구려의 자부심을 진흙탕 속에 처박았습니다. 강제로 끌려가는 이들의 뒤로 평생을 일궈온 터전이 검은 연기가 되어 사라져갔습니다. 모용보는 그 처참한 광경을 즐기며 차가운 미소로 고구려의 종말을 선언했습니다. 고구려의 흔적조차 지워버려라. 산자는 종으로 삼고 쓰러진 자들은 걸음으로써 만주 벌판을 후연의 땅으로 만들 것이다. 그의 오른손이 천천히 들리자 수만 명의 기병대가 일제히 숨을 죽입니다. 수만 개의 창이 일제히 하늘을 향하며 날카로운 금속음이 전장의 공기를 찢습니다. 온통 검은 갑옷뿐입니다. 저 거대한 철의 장벽을 정녕 우리 힘으로만 막아야 한단 말입니까? 그때 전장의 모래바람이 일순간 방향을 바꿉니다. 비명과 소음이 가득하던 벌판에 기묘하고도 무거운 정적이 내려앉기 시작했습니다. 고구려군은 진영 뒤쪽에서 묵직한 말발굽 소리가 들려옵니다. 빠르지도 느리지도 않은 일정한 박자. 그 소리에는 돼지의 심장 소리가 담겨 있었습니다.
검은 말 한 마리가 천천히 먼지 폭풍을 뚫고 걸어 나옵니다. 그 위험에 아군과 적군 모두의 시선이 한 곳으로 쏠렸습니다. 그 위에 앉은 자, 고구려의 태왕 광개토대왕입니다. 그는 호위 병력도 없이 홀로 오만 대군 앞으로 유유히 걸어 나갔습니다. 정교하게 다듬어진 고구려식 찰갑이 햇빛을 받아 둔탁한 광택을 냅니다. 그의 어깨 위에는 수만 명의 백성과 나라의 운명이 실려 있었습니다. 투구 사이로 보이는 그의 눈빛은 차갑고 깊고 흔들림이 없었습니다. 그것은 승리를 확신하는 자의 눈이 아닌 대가를 각오한 자의 눈이었습니다. 태왕이 말을 멈추고 허리춤으로 손을 가져갑니다. 전설이 시작되는 순간 그의 손에는 낡고 투박한 청동 인장이 쥐어져 있었습니다. 과거 태왕은 백두산에서 대지의 신령과 피의 계약을 맺었습니다. 백성을 구하기 위해 내 오늘 인간의 길을 포기하고 대지의 노고를 깨우겠노라. 저자가 태왕인가? 구연군 진영에서 웅성거림이 들리고 모용보의 눈이 가늘어집니다. 태왕이 꺼내든 청동 인장, 태왕진 이 석양을 받아 붉게 타오르기 시작합니다. 태왕이 말에서 내립니다. 그의 발이 대지를 밟는 순간 보이지 않는 거대한 파동이 사방으로 퍼지며 오만 대군의 기세를 억눌렀습니다. 태왕이 무릎을 꿇고 청동 인장을 지면에 깊숙이 박아 넣습니다. 대지여, 오늘 내가 저들을 바쳐 그대들의 허기를 채우노라. 인장이 대지를 파고드는 순간 태왕의 심장이 얼어붙는 듯 멎었습니다. 그것은 신의 권능을 빌린 자가 치러야 할 인간성의 첫 번째 대가였습니다. 1600년의 시차를 뚫고 전해지는 태왕의 고통에 현대의 탐사 장비들이 격렬하게 공명하며 비명을 지릅니다. 과거와 현재가 하나의 통증으로 묶이는 순간입니다. 인장이 땅에 박히는 순간 1초, 2초, 3초 비명조차 지르지 못한 채 온 세상이 차갑게 얼어붙었습니다. 흩날리던 모래알조차 공중에 박제된 기이한 정적입니다. 바람도 소리도 움직임도 모두 정지했습니다. 태왕의 거친 숨결이 1600년의 시공을 넘어 이연을 짓누릅니다. 그 압도적인 중력 속에 만주의 눈밭은 거대한 무덤의 환영으로 변해갑니다. 지축이 울리며 붉은 균열이 번개처럼 뻗어나갑니다. 솟구친 불길한 빛이 오만 대군을 집어삼킬 듯 요동칩니다. 땅속에서 거대한 형상이 솟구칩니다. 그것은 생명체가 아니었습니다. 태왕의 부름에 응답하여 일어난 만주 벌판 그 자체의 분노였습니다. 들과 모래가 압착되어 만들어진 먼지의 거인들이 압도적인 위용을 드러냅니다. 그들은 햇빛을 가리며 지평선을 압도하는 거대한 산맥처럼 전장을 굽어봤습니다. 갈라진 대지의 질감을 지닌 거인들의 눈구멍에서 마침내 강렬한 붉은 안광이 번뜩입니다. 그것은 자비 없는 심판자의 눈이자 지워진 역사의 서슬 퍼런 증인이었습니다. 거인들이 첫 발을 내디디자 솟구친 황토 먼지는 타는 듯한 오렌지빛 하늘을 순식간에 잿빛 어둠으로 지워버렸습니다. 적들을 흙으로 되돌려라. 단 한 명도 이 벌판을 벗어나지 못할 것이다. 태왕이 검을 뽑아 진격의 포효를 내지르자 먼지의 신들이 그 명령에 응답했습니다. 수만 명의 대군이 이룬 철의 장벽은 재앙 그 자체인 거인들 앞에서 모래성처럼 허망하게 무너져 내렸습니다. 제어를 벗어난 말들이 날뛰는 아비규환 속에서 극색 기병대는 싸우기도 전에 자멸해갔습니다. 먹지 마라. 저것은 그저 관술로 빚은 흑인형일 뿐이다. 죽음을 잊은 기병대가 창을 앞세우고 돌진하지만 그것은 멸망을 향한 인간의 마지막 발악이자 헛된 저항이었습니다. 창끝이 가슴을 뚫어도 비명 대신 건조한 모래가 흩어지고 메워지는 서늘한 소리뿐입니다. 거인이 창대를 붙잡자 인간의 무기는 대지의 권능 앞에 나뭇가지보다 무력하게 다스러져 가루가 되었습니다. 거인의 손길이 닿는 순간 기병의 철갑은 검은 채로 변했고 병사와 말의 육신은 먼지로 부서져 허공으로 흩어졌습니다. 거인이 발을 구르자 아가리를 벌린 대지는 돌격하더니 수백 명의 기병을 한꺼번에 삼켜버렸습니다. 거인들의 타격은 단순한 물리적 충격이 아니었습니다. 그것은 상대의 존재 원인을 지워버리는 태왕의 서슬 퍼런 의지였습니다. 닿는 모든 것이 본래의 흙으로 돌아가는 연금술과 같은 심판 앞에 후연의 자부심이었던 오만 대군은 속절없이 무너져 내렸습니다. 그들은 전장에서 싸우는 것이 아니라 역사 속에서 지워지고 있었습니다. 비명조차 남지 않는 정갈하고도 잔혹한 소멸이었습니다. 돼지가 우리를 산채로 집어삼키고 있단 말이다. 이 땅은 저주받았다. 퇴로를 열어라. 모용보의 눈이 경악으로 커지고 떨리는 입술로 처절한 퇴를 명령합니다.
황토 벌판 위에서 검은 점들은 연기처럼 사라지고 오직 붉은 안광을 가진 거인들만이 승리를 선언합니다. 불과 30분, 후연군은 먼지 폭풍 속으로 완전히 사라졌습니다. 지금 이 벌판에는 오직 황금빛 먼지 군단만이 가득한 고요한 전장입니다. 먼지 폭풍이 가라앉으며 전장의 시야가 조금씩 회복됩니다. 드러난 평원은 방금까지 수만 명의 목숨이 오갔다는 사실을 부정하듯 평온했습니다. 전장에는 아무것도 남지 않았습니다. 오직 태왕이 지나간 자리에 남은 거대한 말발굽 자국만이 초자연적인 심판의 유일한 증거였습니다. 태왕이 다시 말 위에 올라타자 임무를 완수한 먼지 군단이 엄숙히 정렬합니다. 태왕은 전장을 내려다보았습니다. 그의 갑옷에서 떨어지는 먼지조차 승리의 흔적이었습니다. 태왕이 손을 들자 거대한 먼지 군단이 일제히 무릎을 꿇습니다. 이 땅의 먼지 하나하나가 내 병사다. 먼지 군단은 다시 대지의 침묵 속으로 가라앉습니다. 그것은 단순한 승리의 도구가 아닌 대고구려의 기상을 대륙에 영원히 새기기 위해 태왕이 자신의 생명력을 나누어 묻어둔 거대한 금기였습니다. 갈라졌던 땅의 균열이 닫히고 치면의 문은 다시 봉인되었습니다. 긁은 평온을 되찾아 다시 인간의 발길을 허락했습니다. 지면에 박혔던 태왕 지인이 서서히 떠오르며 태왕의 손에 쥐어집니다. 그는 피 한 방울 묻지 않은 인장을 보며 자신이 짊어진 업보의 무게를 곱씹습니다. 오늘 본 모든 것을 잊어라. 오직 인간의 승리만을 기록에 남길 것이니라. 태왕은 살아남은 병사들에게 엄중한 명을 내렸습니다. 태왕은 석양 속으로 고독하게 사라졌습니다. 역사가 기록하지 못한 대제국의 위대한 비사는 그렇게 깊이 잠들었습니다. 화면이 입자로 흩어지며 현재로 돌아옵니다. 오렌지빛 황토 바람은 다시 차가운 눈보라로 바뀝니다. 이현이 눈을 듭니다. 방금 겪은 전장의 열기는 사라졌지만 그의 손에 들린 청동 인장의 미세한 진동은 여전했습니다. 이것은 신화도 전설도 아니었습니다. 국가의 존망을 위해 자신을 던져 지켜낸 비사 속에 잊혀진 대전쟁의 기록이었습니다. 이현은 비석의 차가운 표면 아래 맥동하는 위험한 진실을 응시합니다. 이제 이 금기를 감당할 자는 오직 자신뿐입니다. 그대들은 진실이 두려웠던 게지. 이 힘을, 이 권능을 말이야. 하얀 눈보라 속으로 그는 다시 세상의 뒤편 감춰진 괴일을 향해 걸어 들어갑니다. 부디